안녕하십니까? 원희입니다. 비가 오면 반드시 챙겨서 나가는 것이 우산이지만 비가 그치면은 가장 잃어버리기 쉬운 것이 우산이 아닌가 싶습니다. 우산이란 참 좋은 시가 있어서 여러분과 공유하고자 준비했습니다. 삶이란 우산을 펼쳤다 접었다 하는 일이요. 죽음이란 우산이 더 이상 펼쳐지지 않는 일이다. 성공이란 우산을 많이 소유하는 일이요. 행복이란 우산을 많이 빌려주는 일이다. 불행이란 아무도 우산을 빌려주지 않는 일이고, 사랑이란 한쪽 어깨가 졌는데도 하나의 우산을 둘이 함께 쓰는 것이요. 이별이란 하나의 우산 속에서 빠져나와 각자의 우산을 펼치는 일이다. 부모란 아이의 우산이요. 자녀는 부모의 양산이다. 연인이란 비 오는 날 우산 속 얼굴이 가장 아름다운 사람이요. 부부란 비 오는 날 정류장에서 우산을 들고 기다리는 모습이 가장 아름다운 사람이다. 비를 맞으며 혼자 걸어갈 줄 알면 인생의 멋을 아는 사람이요. 비를 맞으며 혼자 걸어가는 사람에게 우산을 내밀 줄 알면 인생의 의미를 아는 사람이다. 세상을 아름답게 만드는 건 비요. 사람을 아름답게 만드는 건 우산이다. 한 사람이 또 한 사람의 우산이 되어 또 한 사람은 마른 가슴에 단비가 된다. 이상 우산이란 시였습니다. 오늘 원희가 준비한 곡은 잃어버린 우산 연주곡으로 준비했습니다. 감사합니다.